안녕하세요. 네. 사람이 너무 많아서, 조금 부끄럽네요. 네. 제가 지금 현재 거주하고 있는 논현동 근처, 네. 여기는 강남역이고요. 오늘 신발이 발매를 하죠. 네. 매니아층이 있을 수도 있고, 없을 수도 있는, 줄 서 있네요. 못 사겠다. 못 사네요. 읽어야 되는데. 네, 오늘 뉴발란스 992 발매 때문에 왔는데, 네. 헐, 뉴발란스 줄을 서네요. 역시 한국. 저건 그거 보고 사야 될 것 같아요. 저 죄송한데 이거 혹시 뉴발란스 오늘 9V 줄이에요? 네, 못 사요. 안 사. 9V 뭐라고. 진짜 한국 사람들 대단하네요. 아이고, 어차피 오늘 오프화이트도 안 될 것 같은 느낌이 없지 않아 있지만 애기 사이즈라도 줬으면 좋겠네요. 아직 태어나지도 않은 제 아이가 예쁜 신발 신을 수 있게 애기 사이즈라도 제가 갖고 싶습니다. 이거 힘들어. 아무튼 최근 들어서 그냥 너무 영상 안 올린 것 같아서 영상 올리고요. 머리 색깔 바뀌었어요. 이게 애쉬 그레이가 맨날 애쉬 그레이 그래. 애쉬 그레이처럼 나와가지고 애쉬 블루인데, 네, 파란기가 안 보여요. 이렇게 해도 안 보이고 이렇게 해도 안 보이고. 코로나 때문에 힘들어 죽겠는데. 버스 간다. 안 되는데 제발 신호 걸려라. 네. 신호도 안 걸렸네요. 그러면 저는 다음에 또 언제쯤은 신발 언박싱을 찍을 수 있겠죠. 오늘 오프화이트 될 거예요. 오프화이트로 찾아뵐게요. 다음에 봐요.